มาอ้อยอีกแล้วเด้อพี่น้อง เหลืออยู่จักกอบ่อ้อยก็ได้ บ่ฮอดสงกรานต์ดอกพี่น้อง เบิ่งทรง อันนี้สิท่าของเจ้าของเท่านั้นแล้วบัดนี้ เหลืออยู่อันจักกอนี่ เหลืออยู่สองสามกอบ่เฒ่า หนึ่ง สอง สาม สี่ ห้า หก เจ็ด เหลืออยู่เจ็ดกอ เอาไปขายมื้อละสองกอ สามกอ บ่ฮอดสงกรานต์ดอกพี่น้องเอ้ย พอดีละสงกรานต์ก็ได้พักผ่อนเนาะ เอา สงกรานต์เป็นยามเที่ยวดอกตู้ ย่างมาทางนี้ก็อัน เลาะนี่ก็แม่นลาวปลูกใหม่เนาะ นี่เลาะนี่ ปลูกใหม่ๆ ก็มีอ้อยสองสีพี่น้อง สีแดงก็มี แต่ว่าสีแดงนี่บ่ค่อยงามปานใดแหมพี่น้อง สีแดงแหม บ่ค่อยงามคือสีอันขาว เนี่ย นี่ อ้อยสีแดงบ่ค่อยงามแหม แต่ว่าก็หวานคือกันนะวะพี่น้อง หวานคือกันนั่นล่ะ แต่ว่ามันบ่ค่อยงามปานใด มันเป็นอ้อป้องสั้น เป็นอ้อป้องสั้นพี่น้อง มื้อนี้ ป้องสั้นๆ แหม อ้อยนี่เพิ่นป้องยาวซั่นเด้นี่ เอา ลาวปลูกแกมกันตัวนี้ นี่ เห็นบ่ เห็นบ่พี่น้อง อ้อยยาวมันสิเป็นป้องเดียว อ้อยแดงนี่สิสองป้องแล้ว อ้อยขาวยาวป้องสอง เบิด ลาวล้มลงแหม โอ้ย มันโคนแม่เฒ่าแหม มึงดูนี่ แล้วก็สิได้ปลูกแล้วดิ เอาของนี่มันอ้อยใหม่พี่น้อง อ้อยใหม่บ่ทันได้อันเต็มที่ บ่ทันได้พอปี อ้อยบ่ทันได้ครบกำหนดมันเนาะ ข้างนี้ก็แม่นลาวปลูกใหม่พี่น้อง ข้างนี้พุ่นน่ะ เอ้ย ลาวเอากองปุ๋ย ปุ๋ยงัว ปุ๋ยควาย บ่ทันได้มาเปิดน้ำใส่เลย คนก็ยากเวียกคือว่าน่ะ คนก็เวียกหลาย โอ้ย อัศจรรย์ คนก็ได้เวียกนี่ เห็นไหม หาอยู่หากินไปซะละพี่น้องเอ้ย พอได้ห้าได้ 10 ไคก็อยู่ซื่อๆ เนาะ อยู่ซื่อๆ ก็คือว่าอะไร อยู่ซื่อๆ เฮาก็บ่ได้หยัง คันเฮามาหาเวียกหางาน หาเงินหาคำก็พอได้พอจับพอบายอยู่พี่น้อง เห็นเด้ เกิดพี่น้อง กำลังเกิดนี่ ดินก็ อุ้ย ดินแหม ดินก็เป็นดินทราย ดินทราย อัน ดินทรายแดงๆ นะพี่น้อง ก่นก็ก่นง่ายเด้ แต่ว่าดินอยู่บ้านยายน่ะ โอ้ย แก่นสุดแก่นพี่น้อง แต่ว่าคันฝนตกมานี่ เอ้ย เละตุ้มเปะ จักว่าดินแนวใด ย่างเข้าก็บ่ได้ ทางนี้มันอ้อย ปลูกใหม่พี่น้อง ปลูกใหม่ กำลังเริ่มปลูกใหม่ อ้อยตัดก็มีสองคลองพี่น้อง สองคลอง โอ้ ของเจ้าของเองก็พอได้เงินใช้อยู่เด้พี่น้อง สองคลองหั่นน่ะ อันนี้เฮาก็มารับซื้อจากเพิ่นคือว่าแหละเนาะ รับซื้อไป เฮาก็ไปขายกินกำไรเอาพี่น้อง ก็พอได้อยู่ได้กินอยู่ดอกค่ะ อ้อยสองคลองเลยพี่น้อง สองตายายมาเอา ใกล้สิเบิดแล้ว เหลืออยู่อัน ใส่ละ โอ้ย มึงดู เบิ่ง โอ้ย เสียงลาวตัดอยู่ทางพุ่น บ่ได้เปิดน้ำใส่อยู่ตอนนี้ แต่ว่าข้างนี้บ่ค่อยออก อันออกอันบ่ พุ่น อันนี้ซุ่มออกไปแล้วเด้พี่น้อง นี่ซุ่มออกไปแล้วเด้ นี่เกิดใหม่นี่ โอ้ เกิดใหม่นี่แฮงอัศจรรย์พี่น้อง เกิดใหม่ แดดมาน้ำก็มาเด้พี่น้อง นี่แดดมา แดดมาน้ำก็เริ่มมา เพราะว่าเพิ่นใช้แผงโซลาร์เซลล์เนาะ พุ่นน่ะ แดดมาน้ำก็มา พุ่นพี่น้อง มึงดู แผงโซลาร์เซลล์ เพิ่นใช้น้ำแผงโซลาร์เซลล์ เพิ่นสนุก เพิ่นน่ะ โอ้ย ทางนี้หงเตอเตือนแล้ว ทางนี้กำลังไหล ไหลสู่หม่องนี้พี่น้อง แต่ว่าทางนี้เพิ่นบ่ไหลปานใด อันไหลอันบ่ แต่ว่าทางนี้ไหลดีอยู่นี่ ป๊าด พี่น้อง อนซ้อนลำอ้อยบ่พี่น้องพุ้นน่ะ เว้ย ลำอ้อยแม่ อ่อนซ้อนพุ้น โอ้ย เกิดมานี่ลำใหญ่ขนาด เกิดใหม่ลำใหญ่ขนาด เกิดใหม่มีแต่ลำบักใหญ่ พุ้นพี่น้อง มีแต่ลำบักใหญ่เกิดใหม่ ทางนี้ก็พอทางนี้พุ้นน่ะ ลำน้อยนี่เพิ่นได้หย่อนออกบ่หือตู้ สิหย่อนอยู่เด้เนาะ ข่อยว่า นั่นน่ะ พุ้นน่ะเกิดใหม่เนาะนี่ เฮาให้ตัดไปใหม่พี่น้อง พุ้นน่ะเกิดใหม่ พุ้น นี่ เหลืออยู่ส่ำนี่แหละพี่น้อง เหลือจักกอ สอง สาม สี่ ห้า หก หกเจ็ดกอ โอ้ย เดี๋ยวหกเจ็ดกอน้อยๆ พี่น้อง น้ำทางนี้บ่มาปานใดเนาะ แต่ทางนี้มาดีๆ น้ำทางนี้ เห็นไหม แต่งวดนี้ลำน้อยบ่ลำใหญ่ปานใดเนาะ งวดนี้ แต่ลำน้อย แต่ว่าคันลำใหญ่นี่ โอ้ย โอ้ย พี่น้องเอ้ย น้ำนี่จาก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  แต่ลำใหญ่ พุ้น นี่พี่น้องเอ้ย อุ้ย สูง พุ้นแหละพี่น้อง เราอ้อย จนได้เฮ็ดอัน ห้าวไว้ให้พี่น้องกันไว้ บ่ให้ล้ม คันล้มลงนี่ โอ้ย ระเนระนาด โอ้ย ตัดบ่ไหวแล้ว คันล้ม บ่เห็นหงตาก็ได้ ตาก็บ่ดี บ่ดี เดี๋ยวเบิ่งหยังเป็น เดี๋ยวเบิ่งอัน ตัวเลขตัวหยังก็บ่เห็น ของเฮาปลูกกะเกียดส่ำนี้เด้เนาะ เฒ่าเนาะ บ่ส่ำดอกหว่า อันนี้ลาวปลูกหลุมถี่ ตัวของเฮามันหลุมห่าง อันเฮ็ดหลุมถี่คือลาวนี่ เสียนั่นอยู่ สิได้หลายเติบอยู่ บ่ถี่เด้นะ มันขึ้นมาคือได้ห่างเม็ด แม่นบ่ ของเจ้าแม่นห่างสองพุ้นติ กว้างสอง กว้างมัน สองสี่เม็ดกว่า จักแล้ว จักแล้ว มันบ่ทันได้ขึ้นซื่อ ขึ้นมาก็หนาเต็บคือกัน สิได้หาแนวเฮ็ดจั่งซี้คือลาวแหละ ขึ้นมา บ่เฮ็ดก็สิล้มก่ายกันอยู่นั่นแหละ มาหนาตึ๊บ หนาตึ๊บ แต่เฒ่าค่อยเฮ็ดไป ซ้ำเฮ็ดซ้ำได้ขายของเจ้าของพี่น้อง คันขายของเจ้าของก็สิไคเติบจักหน่อย พุ้น ลำบ่ใหญ่ปานใด งวดนี้ก็ลำบ่ใหญ่ปานใด มีแต่ลำน้อยๆ เรียวๆ เนาะ โอ้ย หัวกระเบิด หัวกระเบิดแถวนี่ เออ เบิดแล้วแถวนี่ ลำนี่คือบ่เอาโลดตู้นั่น มันสิขึ้นบ่ทันกัน ให้มันขึ้นทันกันไปเลย อุ้ย โอ้ย เพราะว่ามันค่อยยืนอีหยัง เป็นฮ้อนแวบๆ เลย อันรถอันนี้ ในรุ่นนี้ ในรุ่นนี้ก็คักแล้วติ ป่าอ้อยพี่น้อง เอาไป ก็ส่ำใดก็เมือตัวเฮา สั่งแล้วก็เหลือของเราอยู่จักโล ก็เหลืออยู่ 20 โล ก็นับไล่เติมกันไปเลย